สบายดีทุกคนตอนแลงแล้วกันเนาะพี่น้องเนาะ มื้อนี้บรรยากาศดีดีพี่น้อง มื้อนี้ โอ้ ตะเว็นกำลังตกดินนะฮะ สบายดีทุกคนตอนแลงนะฮะ มื้อนี้เฮากะมาหาส้มเข่าเขาเจ้าข้างเฮือนพี่น้อง ก็เป็นสีมืดๆแหน่จักหน่อยเพราะว่ามันย้อนแสงเนาะ อันนี้เป็นป่าเขาหรือว่าเป็นไฮ่นาเขาเจ้าอยู่ข้างเฮือนเฮาเองเนาะทุกคน เฮือนหลังใหม่นั่นเอง มื้อนี้ก็คือมาอันหดหมากข้าวโพดคือเก่านะ แล้วก็สิเอาพุ่นเอาอิหยังมาใส่ต้นหมากแตงเนาะทุกคน อันนี้เป็นฮั้วที่เฮาเฮ็ดมาก่อนเนาะทุกคน เห็นบ่ บ่เอื้อถมดินทุกคน อันนี้คือติดอิฐบล็อกสองก้อนสามก้อนเนาะทุกคน บ่เอื้อบ่ค่อยได้ออกมาถ่ายทางโซนนี้จักเทื่อเนาะทุกคน โดนๆจั่งได้มา ก็จะประมาณนี้เนาะ อันนี้เป็นโซนทุ่งนาเด้อทุกคน อันนี้เป็นดินบ่อนเฮาถมใหม่ มันก็จะสูงกว่าดินบล็อกอยู่หน่อยหนึ่ง ที่เห็นมันเป็นคันคูสูงจั่งซี้นั่น บ่เอื้อป้านเด้พี่น้อง คือความหมายว่าป้านเลาะคันเนี่ย ให้มันเป็นคันคู บ่ให้น้ำมันไหลลงมาทางนี้เนาะ มีแต่คันสมมุติว่าฝนตกน้ำไหลจริงๆ มันก็สิไหลลงมาพี้ โอ้ย มันสิเป็นเดิ่นของมันจะโนนๆจั่งซี้อะทุกคน เข้าใจบ่ เรียบลงไป ไหลลงหน้าทางเนาะ อันนี้คือความหมายของเฮาก็คืออนาคตต่อไปเนาะทุกคน เฮาก็คือบ่อยากให้มันไหลลงไปใส่นาเขา มีแต่ให้มันไหลลงไปคลองหน้าบ้าน มันเป็นคลองน้ำทางเนาะทุกคน กะถมสูงแบบนี้ก็ดีคือกันเนาะทุกคน น้ำจั่งได้บ่อัน บ่อิหยัง บ่แม่นว่าย้านน้ำท่วมดอกทุกคน เฮาก็อยากให้มันสูงกว่าไฮ่นา ประมาณนั้น อยากให้มันสูงกว่าไฮ่นา เพราะว่าดินนี่มันเป็นดินไฮ่นา เฮาก็เลยต้องถมให้มันสีสูงๆแหน่จักหน่อยพี่น้อง เพื่อบ่ให้มันล่ม บ่ให้มันอิหยังเนาะ และก็บ่เอื้อก็เลยปรับที่ดินให้มันราบเนาะ ก็คือพอแล้วล่ะทุกคน นี่เฮ็ดฮั้วนี่ก็เบิด 20,000 เนาะทุกคน ยังดีที่ว่าเฮาตัดสินใจเฮ็ดตอนนั้น เฮาเบิด 20,000 เนาะ 46 เมตร แต่ถ้าเฮ็ดตอนนี้ก็ห่วย ก็ย้านแพง ก็ย้านหยังอยู่พี่น้อง เธอทำอะไร เฒ่า เฒ่าข้อยหดสาลีทุกคน แต่ว่าดิน สบายดีเด้อพี่น้อง ดินมันก็สิมีไหลลงมานี่แหน่อยู่จักหน่อยพี่น้อง เพราะว่าคือข้างฮั้วนะ เฮาสิป้านคันคูไว้เลย บ่ให้น้ำมันไหลลงมาทางไฮ่นาเขา นี่คือแนวนี้ อ้าว น้ำคือบ่แห้งวะ ห่วย ก็จะปล่อยไปทางพุ้นเบิด อันนี้คือรั้วของเรานะฮะทุกคน หมากข้าวโพดเพิ่นจนเหี่ยว เพิ่นบ่หดมื้อวานนี่ ปลาสองมื้อนี้ ไป เดี๋ยวสิพาเข้าไปเบิ่งทางด้านในเนาะทุกคน กล้องก็สิเป็นสีมืดๆแหน่เด้อทุกคน เพราะว่ามันตะเว็นตกดินแล้ว ฝนก็บ่ตก โอ้ย โพดโพเนาะ บัดตกก็ตกอยู่ในเมือง บัดอยู่บ้านนอกเฮาจั่งซี้ บัดบ่พากันตก มีพี่ๆ FC เพิ่นว่า โอ้ อยู่กรุงเทพฯ บ่ตกดีแท้ ว่าซั่น จะพาเลาะดู โอ้ย หญ้าอันนี้รก ตัวรกถิ่มเลยทุกคน ถ้าบ่รกหลายๆ หญ้าคิ้วๆ นี่ ข้างเฮือนเฮาเนาะทุกคน อนาคตต่อไปก็เขาก็สิขายเป็นเฮือนคนเบิดนั่นแหละเนาะทุกคน เพราะว่ามันก็แคมทางเนาะ เขาเจ้าก็สิเป็นเฮือนเบิดนั่นแหละ ทางนี้ก็หน้าบ้าน สาววันเพิ่นก็สิเฮ็ดแบบนี้แหละทุกคน เพิ่นก็สิติดขึ้นสองก้อนสามก้อนเพิ่นว่าเนาะ แต่ว่าของเฮาทางด้านหน้านี่เฮาเทคาน เน้นตึ้งเลยตัวนี้ นี่ เทคาน แล้วก็จะมาติดอิฐบล็อกขึ้นอีกก้อนหนึ่ง เบิดหลายพี่น้องเฮ็ดแบบนี้ แต่ถามว่ามั่นคงบ่ มั่นคงจ้ะ แข็งแรงด้วย แต่เบิดหลาย เฮาก็เลยบ่ได้เฮ็ดเนาะ มีเอฟซีเพิ่นบอก โอ้ ประตูรั้วบ่าวเอื้อก็สวยดีนะ จ้า ขอบคุณหลายๆ เด้อ กะพยายามเฮ็ดตามที่เฮาอยากได้เนาะทุกคน ก็คือใส่ตาข่าย ใส่ตาข่ายตัวนี้เพื่อที่จะกันงัวไปในโต และก็กันไก่เนาะ กันเป็ดกันไก่บ่ให้มันลอดเข้าว่าซั่นไป แต่ว่าเฮาก็ดีไซน์ไอ้ตัวนี้เนาะ ดีไซน์ตัวนี้ให้มันเป็นสามล็อก แต่ว่าคือข้างล่างนี่ เอาตาข่ายดึงยาวเลย แต่ว่าคันเบิ่งทางหน้าน่ะสิงามอยู่ทุกคน แต่ว่าเบิ่งทางหลังน่ะมันจะเห็นแบบว่า มันจะเห็นตาข่ายตรงนี้ เห็นไหม ถ้าเบิ่งไกลๆ ก็บ่เห็นดอกนะ มันก็งามก็หยังเนาะพี่น้อง หมากข้าวโพดกำลังเริ่มขึ้น คือเก่าคือเดิมเนาะทุกคน บ่าวน้ำเพิ่นกำลังพูนหดอยู่ทางพู้น เดิ่นนี่ ทุกคนว่า อันกว้างเนาะ เฮาบ่ฮู้ว่ามันกี่ไร่เนาะ ฮู้แต่ว่าหน้าทางหรือว่าหน้าถนนของบ่าวเอื้อนี่ 30 เมตรเนาะทุกคน หน้าถนนนี่ 30 เมตร แล้วก็ความยาวลงไปนี่ 46 เมตร และข้างหลังน่ะ 28 เมตร พี่น้องว่าเท่าใด ข้างหลังอ่ะ 28 ข้างอ่ะ 46 ด้านหน้า 30 ดินมันจะฮอมข้างหลังนิดนึง แต่ว่ายามมื้อแลงน่ะอากาศดีๆ เด้อทุกคน เพราะว่าเฮือนเฮาบังแดดและเฮ็ดให้ทั้งหน้าเฮือนเฮานี่ฮ่ม นี่บริเวณแถวนี้ฮ่มเบิดนี่ ก็ดีเนาะทุกคน ข้อยมัก ข้อยเคยเว้าออกคลิปหลายๆ คลิปอะทุกคน ที่แบบว่า ยามมื้อแลงจั่งซี้มาแล้วเฮามานั่งเล่นอยู่หน้าบ้านซี้นะ ข้อยมักแบบนี้ คือจั่งซี้นะ มานั่งเล่นอยู่หน้าบ้านบ่ได้แล้ว ฮ้อนแดด อันนี้ต้นมะกอกน้ำของหลวงพี่มดเนาะ เพิ่นซื้อมาให้ โอ้ย งามเด้อหลวงพี่มด ถ้าได้เบิ่งคลิปของบ่าวเอื้อเนาะ ก็จะมีของหลวงพี่มดนี่จะมีต้นมะกอกน้ำ มีหมากฮุ่ง มีเมลอน มีข้าวโพดก็มีอยู่ แต่ว่าเฮายังบ่ทันได้ปลูกเทื่อเนาะ ก็สิพยายามปลูกเท่าที่มันจะปลูกได้เนาะ ตอนนี้ก็คือ อันลงอันนะ ลงหมากอื้อ พี่น้อง บ่าวเอื้อเอาฝุ่นมาใส่ อันนี้หมากอื้อใหญ่ หมากอื้อญี่ปุ่นพี่จุ๋ม ใหญ่แล้ว อันนี้ใส่ขี้หมูเห่อ เห็นไหม งามเลยเด้อทุกคน เนาะ อันนั้นหมากแตง อันนี้หมากแตง อันนี้หมากแตง หมากแตงนี่หนาเกินไปไหมนี่ กำลังเริ่มงามเนาะพี่น้อง อันนี้หมากฮุ่ง หมากฮุ่งหรือว่าหมากละกอ ออกบ้างไม่ออกบ้าง แต่ว่าหมากฮุ่งนี่เฮาฝังไว้นี่ 17 ขุม แต่ว่าหมากแตงนี่บ่ได้นับเลยทุกคน ถี่ๆๆๆ ไปเลย หม่องใดบ่ออกเฮาก็สิมาแซมใหม่อยู่ทุกคน เนาะ แต่ส่วนมากนะ ทางนี้จะบ่ค่อยออกปานใด ทางหน้าบ้านน่ะจะออกงามแล้วทุกคน เพราะว่าดินมันซุ่ม ตรงนั้นมันเป็นดินทราย ส่วนตัวนี้มันจะเป็นดินเหนียว ดินหมากหินแห่แน่ มันก็เลยบ่ค่อยออก ที่จริงอะ เฮาก็อยากได้ดินทรายเบิดอยู่ทุกคน แต่ว่ามันบ่ได้เนาะ แต่ว่าเขตข้างหลังนี่จะเป็นดินทรายทั้งหมดเลยทุกคน เขตข้างหลังนี่ แต่ว่าทางหน้าบ้านเนี่ยก็จะเป็นดินเหนียว ดินแข็งเนาะ โห เพิ่นปล่อยน้ำใส่หมากข้าวโพดเพิ่นพี่น้อง มื้อนี้เฮาสิฉีดอันแป้งน้องหมาตามที่เอฟซีบอกเนาะทุกคน ก็คือสิมาผสมใส่น้ำ สิมาผสมใส่น้ำแล้วจั่งสิฉีดเนาะ เพราะว่าบ้งเข้า เฮาก็เลยสิฉีดตามที่เอฟซีเพิ่นแนะนำมาว่า เอาแป้งที่โรยใส่น้องหมาน่ะ ไปผสมกับน้ำแล้วฉีดตอนกลางคืน เพราะว่าบ้งเขาจะออกมาตายเองว่าซั่นเนาะทุกคน ถ้าสูตรนี้ได้ เฮาก็จะเอาสูตรนี้เลยทุกคน เพราะว่าได้จั่งว่าอยากได้สูตรนี้ มันบ่แพ้ต่อคนเนาะ เฮาก็บ่แม่นว่า ปลูกก็บ่แม่นว่าสิเอาแต่สารเคมีมาคุมมาฆ่ามาอิหยังคักแน่ คือเป็นไปได้เฮาก็บ่อยากใช้เลยอะทุกคน เพราะว่าเฮาก็กิน แม่นบ่ เฮาปลูกได้จังซี้ หนึ่ง เฮากินนำ สอง เฮาเป็นผู้ปลูก เฮาก็บ่อยากใส่พวกยาที่มันแฮงๆ แม่นบ่ ก็พยายามหลีกเลี่ยงอยู่ทุกคน เพราะว่าเฮากินเอง เฮาก็บ่อยากใส่ตัวที่มันอันแฮง เพราะฉะนั้นแล้วก็จะหลีกเลี่ยงเท่าที่จะหลีกได้นะทุกคน ถ้ามันบ่ไหวจริงๆ ก็อาจจะได้ใส่เนาะ จนกว่าหมากข้าวโพดเฮาสิใหญ่ออกหมากพู้นแหละ บัดออกหมากก็ คือหมากข้าวโพดนี่ค่อนข้างเล่นยาเนาะ ถ้าสูตรนี่ได้ เฮาก็สิเอาสูตรนี้ไปตลอดเนาะทุกคน ก็คืออันแป้งน้องหมาเนี่ย เฮาก็จะเอาสูตรนี้เลยเนาะ ตามนั้นเนาะทุกคน โอ้ย หมากข้าวโพดเพิ่นบ่ได้หดมาสองมื้อพี่น้อง ว่าฝนตก มันอยากเหี่ยวติเจ้า เป็นอะไรเฮ้ยเท้า คือถอนหายใจใหญ่แท้ สงสัยจะเป็นเกินเฮ็ดมันโลด ป๊าด เพิ่นอยากได้สปริงเกอร์ ข้อยว่าปล่อยน้ำนี่ก็พอแล้ว ปล่อยน้ำนี่ก็เหลือเฟือแล้วนะเฮ้ย ปล่อยให้มันลวดโลดนะ มีเอฟซีเพิ่นบอกว่าให้เฮ็ดเป็นร่อง ป๊าด เพื่อสิเฮ็ดเป็นร่องได้ เป็นร่องก็มันโนนน่ะทุกคน เฮาก็จักสิเฮ็ดแนวใด ข้างหนึ่งต่ำ ข้างหนึ่งโนน คือความหมายว่าทางนี้น่ะสูง และทางนี้น่ะต่ำ ค่อยไปจังซี้ ถ้าเฮ็ดรูมาทางนี้มันก็ยังอยากค่อยอยากหยังอยู่เนาะ กะนี่แหละ ปล่อยใส่แบบนี้แหละทุกคน มันก็สิงามอยู่ดอก คิดว่านะ นี่เนี่ย หม่องนี่นะ มันงามงามนี่พี่น้อง เนี่ย ซุ่มซุกซิมซิกอยู่นี่ หมากข้าวโพด คันบ่งบ่เข้านะงามเด้นี่ นี่ เห็นบ่ โอ้ คักเด้ คัก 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 นี่ แป๊บเดียวเองนะทุกคน 2 อาทิตย์บ่เฮ้ย แม่นอยู่ สาม สามเลย อ้าว จนพอดอกมันจัง 3 ทิศนี่เพิ่นว่า จนพอดอกมันจังใหญ่ 3 อาทิตย์แล้วทุกคน เดี๋ยวให้ฝนตกก่อนเนาะพี่น้อง ให้ฝนตกอันนั้นซะก่อน บ่าวเอื้อจังสิอัน เอาปุ๋ยมาเร่งเพิ่นเนาะ รอบเมื่อกี้นี่เฮาเอาปุ๋ยเร่งหรือปุ๋ยหยังเฮ้ย ปุ๋ยเร่งใส่บ่ได้หลาย โอ้ย บ่พาใส่หลายเฮ้ย เพราะว่ามันยังน้อย เดี๋ยวจึงจะเอาปุ๋ยเร่งมาใส่นะฮะทุกคน เอฟซีว่า โอ้ย อยากเห็นบ่าวเอื้อบ่าวน้ำมาอยู่บ้านหลังนี้จัง ข้อยก็อยากมาอยู่แล้วเนาะทุกคน อยากมาอยู่ใจจะขาด แต่มันยังบ่ทันได้แล้วเทื่อ ยังก็มีแต่แนวแพงๆ เนาะทุกคน เฮาก็เลยเบรกสงัด ตอนนี้ไม่มีเงินต่อจ้า เงินเดือนเดือนนี้ก็ได้แต่พอได้กินเนาะ กับเฮาก็ลงนาแน่เนาะทุกคน ลงนาแล้วก็ไปยืมเอื้อย ไปใช้หนี้เอื้อย แล้วก็สิเทคานอันประตูทุกคน ใส่หมากล้อให้มันแล้วซะเนาะ จักสิเบิดจักพัน มีอยู่ดอก 2-3 พัน เพราะว่ามันก็หลายเติบเด้ ทั้งเหล็ก ทั้งหยัง ทั้งปูน ทั้งสร้างเนาะ ไป เดี๋ยวสิพาเลาะเบิ่งเรียบๆ แถวข้างอีกนิดนึงทุกคน แล้วก็เอื้อยก็สิได้อำลาพาจากเนาะทุกคน นี่ นี่งามคักขนาดเลยพี่น้อง อยู่เจ๋นี่ นี่ กำลังเพียงหัวเข่าซุมนี่ บ่อนใดมันงามๆ นะ มันจะเพียงหัวเข่าเลยเด้พี่น้อง งามเลยเด้ 500 กว่าต้นเนาะทุกคน 530 ไป อยู่ในประมาณนี้ 530 หลุม จะเป็นว่ายาก บัดอยู่โน้นนี่คืองามบ่นะ เดี๋ยว เนี่ย คือว่างามงาม งามกว่าทางนั้นอีก มันก็เป็นกับดินเด้ทุกคน ดินแต่ละรสมันก็บ่คือกัน มื้อนี้สิพากันค่ำอยู่นี่แหละพี่น้องเอ้ย เรามาดูโซนทางนี้ก็กำลังแตกเบี้ย โซนตัวนี้ก็แตกเบี้ย แต่นี่ไปหาเฮือนเลยเนาะ หมากถั่วดินแล้วก็ อะไรของเขาเนี่ย ฝรั่ง ฝรั่งนี่จะตรงไปนี่เลยทุกคน ตรงไปนี่ ไปฮอดพุ้น เป็นตัวแอล ฝรั่งกิมจู 21 หลุม อันนี้ก็ถั่วดิน ได้นิดหน่อย ได้บ่หลาย ถั่วดินก็ได้ เม็ดเฮาบ่หลาย ปลูกไว้พอได้แนวมัน ทางเบิ่งเดือน 10 เนาะทุกคน เฮาสิได้ปลูกอีหยังลงอีก โอ้ย ก็พยายามปลูกเรื่อยๆ อะทุกคน พยายามให้ได้ขายตลอด ถ้ามันได้ขายเนาะ แต่ว่ายามฝนก็บ่ค่อยมีผู้ใดปลูกได้แหละ บ่มีที่ เราก็จะพยายามปลูกให้ได้ ผักสีดาว สีดาวกำลังเริ่มติดเด้อทุกคน ต้นไม้เฮา เขากะเขียวอะทุกคน เดี๋ยวเปิดเลนส์วายให้เห็นเบิ่ง เปิดเลนส์วายให้ดูว่ามันจะได้เห็นคักๆ เนาะทุกคน ประตูเฮายังบ่ได้ไอ้คานทุกคนเห็นบ่นะ หมากล้อเฮาก็บ่ทันได้ใส่ มันก็เลยบ่ทันแล้วนะฮะ ไปพี่น้อง คลิปนี้บ่เอื้อบ่น้ำสิอำลาพาจากในการมาลดสวนเนาะ แล้วก็บ่เอื้อก็สิไปหาฉีดอัน อิหยัง แป้งน้องหมาใส่หมากข้าวโพดลองเบิ่งเนาะทุกคนเนาะ บรรยากาศยามมื้อแลงดีดีพี่น้อง หมู่บ้านคนเนาะ แต่ว่ารถหลายอยู่เด้ทุกคน นี่เห็นบ่ นั่งเล่นอยู่หน้าบ้านได้เซยสบาย ได้ตูบมาตั้งไว้เด้เนาะพี่น้อง ได้ตูบมาตั้งไว้อยู่ในนี้ สิตั้งอยู่หว่างใดดี เอาหว่างใดดีพี่น้อง สมมุติว่าคันเฮามีเงินซื้อตูบ ฮั้วเฮาก็แล้วแล้ว เอาตูบมานั่งเฝ้าสวนบ่ ประมาณนั้น มีบ่อนนอนแน่เนาะพี่น้อง เพราะว่าเฮือนนี่มันยังนอนบ่ได้เด้ เฮาบ่ทันได้ขึ้น บ่สามารถขึ้นไปนอนได้เนาะ เอาตูบมาตั้งไว้พอได้เฝ้าสวน ว่าซั่น เฮ้ย มันจะพาว่าเนาะทุกคน หดสวนก่อน ค่ำมืดละ